พระพุทธบาทตากผ้าเด่นสง่า ถิ่นตอผ้าปื๊นเมือง ลือเลื่องลำไยรสดี สืบสานประเพณีจาวยอง ดังกึกก้องพันธุ์ไก่จน มิ่งมงคลพระโคขาว ตำนานถิ่นสาวโสภา ใต้ร่มฟ้าแดนป่าซาง ขอเจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ ได้นำรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ มาปะกับบรรดาศรัทธาญาติโยมต้านสาธุชนกั๋นแถมค่ำคืนนึ่ง ในวันนี้อาตมาภาพก็ต้องขอหื้อศรัทธาญาติโยมได้จ้วยกั๋น จ้วยกั๋นอย่างใด จ้วยกั๋นกดไลก์ตี้เป๋นรูปมือยกอย่างอี้นะ เพราะว่ายอดกดไลก์นั้นมันมีน้อย เลยทำหื้อเฟซบุ๊กของอาตมาภาพตี้ออกรายก๋านนั้น มันโดนปิดกั้นก๋านมองเห็น หลายๆ คนก็เลยบ่ได้หันรายก๋านแจ้งเตื๋อน ฉะนั้นก็ต้องจ้วยกั๋นกดถูกใจ๋เน่อ ศรัทธาญาติโยม คนนึ่งกด 10 เตื้อ 20 เตื้อ 100 เตื้อก็ได้ ยิ่งกดถูกใจ๋หลาย ตางเฟซบุ๊กเปิ้นก็จะหันว่า โอ้ มีคนชอบรายก๋านนี้นัก เปิ้นจะเปิดก๋านปิดกั้นก๋านมองหันหื้อ แต่ว่าบ่าเดี่ยวเนี้ย ระบบระเบียบมันนัก ศรัทธาญาติโยม หลายๆ คนก็อาจจะพบเจออย่างอาตมาภาพ ก็คือก๋านตี้เฟซบุ๊กนั้นมันไปปิดกั้นก๋านมองเห็น บังคับหื้ออาตมาภาพนั้นใจ๊โหมดมืออาชีพ อาตมาภาพก็ไปปิด ปิดก็โดนปิดกั้นก๋านมองเห็น โพสต์อะหยังไปมีคนหันสัก 10 ป๋ายคนนี่เหียแต๊ อาตมาภาพก็บ่ฮู้จะเยียะใดแล้วบ่าเดี่ยวนี้นะ ก็เลยว่า เอ้า มันหื้อเยียะใดก็เยียะอั้นนะบ่าเดี่ยวเนี่ย ฉะนั้นต้องจ้วยกั๋นกดถูกใจ๋เน่อ บ่ฮู้ว่ามีก่อนะ เฟซบุ๊กบ่าเดี่ยวนี้อาตมาภาพก็ตวยมันบ่ตันเทคโนโลยีเนี่ย แล้วก็จ้วยกั๋นแชร์เนาะ แชร์ลงกลุ่มต่างๆ หื้อคนในกลุ่มนั้นเปิ้นได้ฮู้ได้หันในรายก๋านนี้ เออ เนี่ย เปิ้นฮ้องว่าเทคโนโลยีมันตันสมัย บ่ตันเต้าใดก็ไปตังหน้าติ๊กๆ เฮาอยู่ตังหลังหัวใจ๋ปออิด ตวยมันบ่ได้สักเตื้อ ป้อหลวงวิเชียร ท่าทองเข้ามาละ สาธุ โยมปี้ปูน อรุณลักษณ์ แม่พิชยา วงศ์พมิตร แม่อำพร กันทมี แม่สุแก้ว คำอ้วน ต้านเจ้าคุณเอกราช แม่จุน ศรีภาชา แล้วก็หลายๆ ท่านตี้ก่ำลังชมอาตมาภาพอยู่ ในค่ำคืนนี้ก็เป๋นค่ำคืนแห่งก๋านออกรายก๋าน แล้วก็ในหัวข้อเรื่องกำพญาล้านนา เป๋นคืนสุดท้าย วันต่อๆ ไปจะเป๋นธรรมชาดก แล้วก็จะสลับสับเปลี่ยนไปเรื่อยๆ เปื้อบ่หื้อมันได้ซ้ำกั๋นเนาะ หื้อเกิดความม่วนงันในก๋านตี้จะรับชมรายก๋าน อาตมาภาพบ่ฮู้ว่าสัญญาณชัดเจนก่อ ทั้งสองเฟซเนาะ ทั้งเฟซ ธรรมะหนึ่งกำลังใจ แล้วก็เฟซพระครูวิโรจน์ชยาภรณ์ ถ้าหากว่าต้านได้ดูเฟซใดแล้วมีความชัดเจนทั้งภาพและเสียง ก็พิมพ์บอกอาตมาภาพมากำนึ่งเน่อ ว่าตี้ต้านรับชมอยู่นี้มีความชัดเจนทั้งภาพและเสียง แล้วก็ขอหื้อศรัทธานั้นได้จ้วยแชร์ หื้อคนตังหลายเปิ้นได้ฮู้ได้หันรายก๋านนี้ไปตวย เอาละ ต้นรายก๋านนี้วันนี้ก็มีเรื่องราวข่าวมากมาย ตี้มันเกิดขึ้นในบ้านในเมืองเฮา อันนั้นก็เป๋นส่วนบ้านเมืองเนาะ ตุ๊เจ้าก็จะไปแสดงความคิดเห็นนักก็บ่ได้ เพราะว่ามันส่วนใผส่วนมัน หลายๆ คนบอกว่า โอ้ เฮาจะต้องมีก๋านแสดงความคิดเห็นก่า ถ้าบ่อั้นเนี่ย มันจะเป๋นก๋านตี้เฮาบ่มีส่วนร่วมในก๋านปกป้อง ใจ๋อาตมาภาพนี่นะ ถ้าว่ากรีดเลือดออกมานี่เป๋นสีธงชาติไทยเลยเน่อ แต่ด้วยความว่าเป๋นสมณะสารูป เป๋นพระเจ้าพระสงฆ์ เฮาก็จะไปยุ่งก๋านบ้านก๋านเมืองนักก็บ่ได้ ทำได้ดีตี้สุดก็คือไหว้พระสวดมนต์ โพชฌังคปริตร เพื่อตี้จะหื้อบ้านเมืองของเฮานั้นเนี่ย มันมีความสงบสุข อาตมาภาพถือว่าคนเฮากู้คนนั้น ก็มีความสำนึกรักในสถาบันชาติศาสนาและพระมหากษัตริย์อยู่เต็มหัวอก แต่บางทีบางครั้ง อย่างอาตมาภาพเป๋นพระเจ้าพระสงฆ์ก็จะไปแสดงออกมันก็บ่เปิงบ่ควร ดังนั้นก็เลยบอกหื้อศรัทธาญาติโยมต้านตังหลายว่า เอาอย่างนี้ดีกว่าเนาะ เข้ามาชมรายก๋าน เฮาก็มาฟังเอาในเรื่องราวตี้มันม่วนๆ เรื่องราวตี้มันจรรโลงใจ๋ เรื่องราวตี้ทำหื้อเฮานั้นมีก๋ำลังใจ๋ในก๋านตี้จะดำเนินชีวิตต่อไปอย่างมีความสุข เนี่ย ต๋ามประสาคนเฮาเนี่ยเนาะ ป้อหลวงวิเชียร ท่าทองบอกว่าชัดเจนเนาะ อ้ายนันท์ ศพสามาแล้ว คุณลุงสุภาพ สืบสิริพุนชัย เปรม เปรม สาธุ ป้อเลี้ยงศักดิ์สิทธิ์ คิดงาม โยมแม่ปุ๊มาแล้ว ผู้ช่วยณัฐการ สาวพงษ์ นึกว่าได้ไปหาเสียงอีก บ่ได้นะ ต้องวางตั๋วเป๋นกลาง ผู้ช่วยณัฐการ สาวพงษ์ ดังนั้นอาตมาภาพก็เลยว่า ควรตี้จะเอาธรรมะเนี่ย เอามาอู้มาจ๋า หื้อกับศรัทธาญาติโยมเฮาต้านตังหลายได้ฟังกั๋นเนาะ อย่าลืมเน่อ กดถูกใจ๋ตวย เพราะว่าอาตมาภาพบ่ฮู้ว่าเฟซบุ๊กมันเป๋นอะหยังนะ บ่าเดี่ยวนี้มันปิดกั้นก๋านมองหัน บังคับหื้ออาตมาภาพไปใจ๊โหมดมืออาชีพ บ่าลังจะได้สตางค์กับเปิ้นฮู้กั๋นเนาะ โหมดมืออาชีพอาเชิบอยู่ อาตมาภาพฮู้จักอาชีพอยู่คนเดียวนะ อาชีพของคุณนายลั่นทมนะ สุสานคนเป็นนะ อาชีพอื่นนี่ โอ้ย อาตมาภาพก็บ่ใค่ถนัดเนาะ เอาละ เดี๋ยวเฮามาอู้มาจ๋ากำบ่าเก่ากั๋นดีกว่า สำหรับในค่ำคืนนี้ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา กู้เตื้ออู้ไปก็เหลือเวลาน้อยเดียว เพราะว่าจะจบเวลาใน 2 ทุ่มเกิ่ง ต๋อนนี้ก็ 2 ทุ่มพอดิบพอดีแล้ว กำผญาบ่าเก่าโบร่ำโบราณในค่ำคืนนี้ กำแรกเสนอกำว่า ญิงปองดาย จายปองได้ กำว่าปองเนี่ยก็คือว่ากิริยาอาก๋านเนาะ กำผญาล้านนากำนี้เปิ้นสอน คือก๋านนำไปใจ๊หมายถึงว่า คนเฮาเนี่ย สมัยแต่ก่อนแม่ญิงต้องเป๋น เปิ้นฮ้องว่าเป๋นสาวเป๋นแส้ เป๋นบ่าวเป๋นเตียว สาวสมัยแต่ก่อนนี่เปิ้นจะอยู่บ้านอยู่จองเนาะ ปี้อ้ายยุทธนาจั่งสอนเนาะ ปี้อ้ายตู่สุรัตน์ เสาคำ สาวสมัยแต่ก่อนนี่เปิ้นจะอยู่บ้าน สมัยแม่พิชยา วงศ์พมิตรเป๋นสาวเนี่ย ก็จะฮู้ดี บ่าวนี้เป๋นเตียว เปิ้นจะเตียวไปแอ่วหาสาว ป้อหลวงวิเชียร ท่าทอง เตียวจากบ้านไฮ่ดงเหนือ แต่ก่อนเป๋นไร่ดงเนาะ ไปแอ่วหาสาว อย่า อู้เถิงสมัยตะก่อนนะ บ่าเดี่ยวนี้นะ โอ้ ป้อหลวงวิเชียรเปิ้นเป๋นนัมเบอร์วัน อันดับหนึ่ง นำก๋านนำงานพัฒนาหมู่บ้านลอ อู้เถิงสมัยก่อนต๋อนเป๋นบ่าวเนาะ สาวนี่เปิ้นจะไพคาพ่อง สานตอกพ่อง หรือว่าต๋ำข้าวพ่อง เอ๊ะนะ ในสมัยตะก่อน ถ้าหากว่าบ้านใดตี้เป๋นบ้านสาว เปิ้นจะฮู้กั๋นลอ บ่าวตึงเตียวไปตางเดียวกั๋น ลึกๆ นะ เลื่อมเหลือฮูปู๋กั๋นเนาะ เป๋นบ่าวข้างเติ๋น บ่มาบ่มีใผตั๊ก อู้จ๋าปอ หัน เออ ขอดวงใจ๋ใก้แซม ตะวาก็มาเน่อ ปี้อ้ายยุทธนา ตะวาก็มา ดวงใจ๋ใก้แซม ตะวาก็มา วันนี้ก็เดี๋ยวดูก่อนว่าจะมาช่วงเวลาใดเนาะ คุณโยมจันทร์ศรี นี่คุณครูจันทร์ศรีก้า เออ บ่ใจ้ คุณโยมจันทร์ศรีเนาะ สาธุ โยมมะลิ ชาวนาไทย แม่เลี้ยงจำเรียงแกรน โยมแม่พองชวีปาลี อนุโมทนาสาธุเน่อ บ่าวเปิ้นก็จะลองเจิงก่อนว่าสาวเปิ้นสู้ก่ออี้นะ เปิ้นก็จะจ๊อยจะซอ เป๋นบ่าวข้างเติ๋น เมินมาบ่มีใผอู้จ๋าปอ แม่ฮะ แม่ไม้แม่ฮ้าง ตึงบ่เหลือลอ โอ้ จะได้ไปขึ้นขันกับปี้อ้ายยุทธนาจั่งซอเหียก้า มันตึงบ่ไปตางหน้าเนาะ ก็หมายความว่าจ๋าว่า เออ ตางในหั้นเนี่ย เป๋นสาว แล้วปี้อ้ายเนี่ยเป๋นบ่าวมาแอ่วหา เปิ้นจะต้อนฮับก่อจ๊า อี้นี่ เออ สาวเปิ้นก็จะบอกว่า เออ มันเป๋นใผมาจ๊อยเสียงกั๊ดเสียงเย็น เข้ามาเต๊อะ มาเต๊อะ จะไปนั่งตั๊ดตงฟากจะไหลลงตงจะไหลค่อน อี้นะ เออ บ่าวเปิ้นก็ถามแถมว่าสาวจะมีแฟนแล้วหรือยัง กาว่าเปิ้นแมวลี้บ่าแอมแถมสอง ขี่เฮือน้ำนองซ้อนสองจั่งล่ม อี้ลอ แมวลี้แปลว่าอย่างมีแล้วอีก สาวก็จะนั่งไพคาเนี่ย มดไซร้อยอย่างหนามมะนน เจียงใหม่ละปูนเหลือก้าข้าเจ้า อี้ลอ แสดงว่าบ่มีใผ มดไซร้อยอย่างหนามมะนน เออ ดังนั้นก็เปิ้นก็จะอู้กั๋นละ อันเนี้ย เพราะว่าแม่ญิงจะไปปอง หื้อแม่ญิงจะไปปองดาย ใค่ได้ใผหื้อดักไว้ ชอบใจ๋คนนี้หื้อดักไว้ เนี่ย มันเป๋นกิริยาอาก๋านทำหื้อเกิดกุณเกิดค่าในต๋นตั๋วของแม่ญิง เนี่ย คนสมัยแต่ก่อนเวลาเปิ้นแต่งก๋านแต่งงานกั๋น เปิ้นอยู่ตวยกั๋นเต้าเฒ่าปู้น เพราะว่าหยัง เพราะว่าเปิ้นมีกุณมีก้า ฉะนั้นความเป๋นกุลสตรี ความเป๋นความงามในของแม่ย่าแม่ญิงนั้น ก็คือกิริยาอาก๋าน กิริยามารยาท เปิ้นบอกว่ากุลสตรีต้องงดงาม อย่าผลีผลามให้เสียท่า นี่ กุลสตรีต้องงดงามนะ กำว่างดงามเนี่ยบ่ใจ้ว่า โห พับเพียบอู้กั๋นเป๋นจ๊ะเป๋นนะ บ่ใจ้ งดงามนี่ก็คือว่า เฮานั้นอย่าผลีผลาม เวลาชอบปอใผนี่ เวลาชอบปอใผ แม่ญิงเปิ้นจะเยียะใดสมัยแต่ก่อน แม่ญิงเปิ้นจะเยียะใดสมัยแต่ก่อน อาตมาภาพเกยได้ยินอุ๊ยอาตมาภาพบอก เวลาเปิงใจ๋คนนี้อี้นะ แม่ญิงเปิ้นก็จะถามละ อ้ายข้ามน้ำมากี่แม่ อ้ายเสี้ยงแส้มากี่ก้าน นี่ ประตู๋ตังใน ใค่กาว่าเปิดประตู๋หัวใจ๋ใส่แส้ตังใด ข้ามน้ำมากี่แม่ แสดงว่าอ้ายนั้นไปแอ่วหามากี่คนละ เสี้ยงแส้มากี่ก้าน หมายความว่าอ้ายนั้นน่ะมีแฟนมากี่คนละ ประตู๋ตังในปิดกาว่าไข แสดงว่าหัวใจ๋อ้ายบ่าเดี่ยวเนี้ยบ่มีใผแม่นก่อ ประตู๋หัวใจ๋ใส่แส้ลุงปี้น หมายความว่าใด ประตู๋หัวใจ๋ใส่แส้ลุงปี้นก็คือว่า ใส่เสื้อลุงปี้นี่คือมันใส่ตังนอก สามารถเปิดเข้าไปได้อี้นะ ก็จะประมาณเนี้ยเนาะ ฉะนั้นกำแรกเนี่ย ญิงปองดาย จายปองได้ เปิ้นสอนกิริยามารยาทความเป๋นกุลสตรีของแม่ย่าแม่ญิงเปิ้น หญิงปองสิ่งใดไม่ได้ดังหวัง เสียเปรียบชายจังช่างโชคดีเหลือ อันเนี้ยเปิ้นบอกว่า บางทีนี่แม่ญิงเฮากระโตกกระตากนักล้ำไปเนาะ ป้อจายเปิ้นก็ โอ้ อี้นะ ก็เลยไปเหียบแล้ว อ้าว กำต่อไป กำว่าดักเมื่อกิ๋นข้าว ดักเมื่อเข้านอน เวลากิ๋นข้าวเนี่ยเปิ้นบ่หื้ออู้กั๋น เวลาเข้านอนก็บ่หื้ออู้กั๋น มันจะปากั๋นหลับเดิ็ก กิริยามารยาทคุณสมบัติของผู้ดีเนี่ย อย่างตี้อาตมาภาพไปอเมริกาเนี่ย 2 วันนี่ไลฟ์สดได้ เพราะว่านอนห้องส่วนตั๋ว ตี้เหลือนั้นนอนรวม บางวันนอนเป๋นเจ็ดเป๋นแปด อาตมาภาพจะมาไลฟ์สด อู้กว้าวกว้าวกว้าว ก็เกรงใจ๋เปิ้น ก็เกรงใจ๋เปิ้น เนี่ยก็เลยบ่ได้ไลฟ์สด นี่คือเหตุผลนะ ฉะนั้นคนเฮาเวลากิ๋นข้าวจะไปอู้ ข้าวมันจะสดตกออกปาก มันจะงามจะดี บางคนกิ๋นข้าวไปเปิ้นอู้ใค่หัวใค่หัว อ้าปาก โอ้ย ผ่อปากผ่ออย่างนั้น ฮางข้าวหมูเนาะ เนี่ย ดักเมื่อเข้านอนก็หมายความว่า เฮาบางทีบ่ได้นอนคนเดียวเนาะ จะไปจวนคนนั้นอู้ จะไปจวนคนนี้อู้นักล้ำไป บางคนนี่นอนตวยหมู่อู้ก้าโทรศัพท์ เปิ้นดับไฟ เปิ้นเยียะก๋านเยียะงานมา เปิ้นใค่หลับใค่นอน อันนี้ปะต๊อ ไฟโทรศัพท์เหื่ออย่างผีโพงนี่ อันเป๋นหยังได้พ่อง อยู่ตางนั้นฝนตกก่อ โอ้ ตางนี้ฝนบ่ตก โอ้ อากาศปอฮ้ายปอดีเน่อ บัดเดี่ยวนี้นะ แต่เจ๊ากิ๋นข้าวกับหยัง ตางเพกิ๋นข้าวกับแก๋งแคเน่อ ลา ปอเตี้ยงคืนนะ ปะต๊อ ต๊อ ต๊อ เจ จั๊ว เจ จั๊ว เจ จั๊ว เจ เนี่ย แหมวันนึ่งเปิ้นน่ะ หื้อไล่มันไปอยู่ตางนอกเปิ้นนั่นเนาะ ฉะนั้นกิริยามารยาทเนี่ย ในก๋านอยู่ร่วมหมู่นี่ต้องระวังไว้ นี่กำบ่าเก่าเปิ้นก็เลยได้สอนเอา กำต่อไปเปิ้นกล่าวกำว่า ดาวอยู่ยังฟ้าเลือกเอาแก่นใสๆ ปลาอยู่ยังไซเลือกเอาตั๋วกล้าๆ หมายความว่าใด หมายความว่าควรเลือกสิ่งตี้ดีตี้สุดหื้อกับตั๋วเราเอง แล้วค่อยเผื่อแผ่ไปยังคนอื่น ศรัทธาเกยขึ้นเครื่องบินก่อ เวลาเฮาขึ้นเครื่องบินนะ แอร์เนาะ เครื่องบินเปิ้นมีแอร์ มันบ่ใจ้มีพัดลม มีแอร์ เปิ้นจะมาสอน มันมีหั้นต๋อนนึ่งว่า เวลาความกดอากาศภายในมันต่ำเนี่ย หน้ากากออกซิเจนจะตกลงมา อี้ลูก ให้เราสวมให้กับตัวของเราก่อน แล้วค่อยไปสวมหื้อกับละอ่อนตี้ตวยมา หรือว่าจ้วยเหลือคนอื่น ฉะนั้นอาตมาภาพบ่ได้หื้อเฮา บ่ได้หื้อต้านตังหลายหันแก่ตั๋วนะ แต่ว่าเมื่อมีโอกาสเนี่ย ก็ควรเลือกสิ่งตี้ดีๆ หื้อกับตั๋วเก่า อย่างอาตมาภาพกิ๋นหั้นกิ๋นนี่ หรือว่าไปหั้นไปนี่เนี่ย หลายๆ คนบอกว่า โห พระครูวิโรจน์ยังไปกิ๋นอันนั้น ยังไปกิ๋นอันนี้ ก็ถ้าหากว่ามันเติงเวลา มันบ่ผิดวินัย มันเติงเวลา มันบ่ผิดกฎหมาย อาตมาภาพก็ไปกิ๋นหมดอะ กิ๋นยังเมื่อดังสาบนี่ แล้วอาตมาภาพจะได้มีเงินมีทองกาไปแอ่วอเมริกงอเมริกา อาตมาภาพบอกตลอดว่าโยมเปิ้นจ่ายหื้อ อาตมาภาพบ่ได้จ่ายสักตั๋ว แล้วเมื่อมีโอกาสอาตมาภาพก็ไปเลย นี่เจื้อก่อศรัทธาญาติโยม อาตมาภาพไปอเมริกา เอาสตางค์ไทยไป 3,000 บาท อ้อ เอาสตางค์ไทยไป 3,000 บาท อาศัยไปกิ๋นในเฮือบินเป๋นหลัก อยู่ตังนอกนี่บ่กิ๋นหยังอะ เอ้ย อันใดก็จีวิตไว้ เนี่ย อาตมาภาพกิ๋นในเฮือบินนักๆ หื้อมันอิ่มในหั้น ออกมาบ่ต้องกิ๋นแล้วเองนะ แต่เมื่อมีโอกาสตี้ดีมา อาตมาภาพก็ต้องไป เพื่อตี้จะคว้าโอกาสนั้นไว้ไปเรียนรู้ในบ้านในเมืองเปิ้น เนี่ย เมื่อศรัทธาญาติโยมต้านตังหลาย มีโอกาสอันใดดีก็เอาเต๊อะ ศรัทธาญาติโยมฟังนะ โอกาสอะไรตี้มันดีๆ เข้ามา เอาเต๊อะ ถ ถ้าเป๋นดาวก็ผ่อเอาแก่นใสๆ ถ้าเป๋นป๋าอยู่ในไซก็เลือกเอาตั๋วตี้มันกล้าๆ ตั๋วตี้มันเหงาซกตกนี่แสดงว่าป๋าเป๋นพยาธิแล้ว ป่อยมันไปเต๊อะเนาะ กำต่อไปเปิ้นว่า ดาบดีไว้ในฝัก กำหลวกมีไว้ในใจ๋ ดาบดีไว้ในฝัก กำหลวกมีไว้ในใจ๋ อวดอ้างออกไป เด่นนักก็มักจะเป๋นภัยนะ ศรัทธาญาติโยมตังหลาย เวลาเฮาทำตั๋วเด่นจ๋นเกินไปเนี่ย มันจะเป๋นภัยแก่ตั๋วเฮา อาตมาภาพบางคนมาฮ้องครูบา อาตมาภาพว่าบ่ใจ้ครูบา อาตมาภาพยังหนุ่มยังน้อย อันนี้หัวมันหงอกก่อนวัยบ่ได้ กำว่าแก่พูดเบาๆ ก็เจ็บนะ บางคนฮ้องตุ๊ลุงนะ โอ้ย อาตมาภาพก็ฮ้อนใจ๋ เฮาก็บ่ใจ้ว่าใค่เด่นใค่ดัง ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก็วันนี้ก็บ่ใจ้ว่าเด่นดังนะ ก็บ่ใจ้ว่าเด่นดัง แต่อาตมาภาพนั้นพยายามทำในสิ่งต่างๆ หื้อมันดีตี้สุดเต้าตี้จะทำได้เนาะ บางคนบอกว่า โอ้ พระครูวิโรจน์มันเก่งเหียกู้อย่าง บ่ใจ้ อาตมาภาพขอยืนยัน นั่งยันนอนยัน ว่าอาตมาภาพบ่ได้เก่งเหียกู้อย่าง บางอย่างอาตมาภาพก็พุ่มพวงดวงจันทร์ หนูไม่รู้ หนูไม่รู้ อย่างเฟซบุ๊กเนี่ย ปิดกั้นก๋านมองเห็น อาตมาภาพก็หนูไม่รู้นะ บ่าเดี่ยวเนี่ย หลายคนบ่หันนะ อาตมาภาพจะเยียะใดบ่าเดี่ยวเนี่ย จ้วยกั๋นแชร์บ่ จ้วยกั๋นแชร์ออกไปเต๊อะ ศรัทธาญาติโยมตังหลายเนาะ อาตมาภาพแก้ไขบ่ตก บึดมาหยัง บึดมาหยัง จะเผาไฟขว้างนี่ เนาะ กำดีเอาไว้ในจิตในใจ๋ เมื่อเถิงเวลาจักออกไป มันหื้อมันเกิดประโยชน์นะ อันนี้ก็เป๋นเรื่องราวตี้อาตมาภาพได้อู้ได้จ๋าหื้อศรัทธาต้านตังหลายได้ฟัง ต๋อนนี้อาตมาภาพจะขอแก้ไขระบบเหียก่อน ว่ามันเป๋นจาดอยบ่าเดี่ยวนี้อี้เนาะ รายก๋านอาตมาภาพนี่นะ จะขอแก้ไข อาตมาภาพจะดูว่าจะแก้ไขได้ก่อ เพราะว่าหลายๆ คนนั้นไม่เห็นรายก๋านเนาะ คุณโยมสุภัทราเนาะ โยมแม่พิสมัยเนาะ โยมแม่อำพรสารภีเนี่ย โยมสุภัทราบอกว่าแชร์แล้วเจ้าค่ะเนี่ย อาตมาภาพก็บ่ฮู้จะเยียะอย่างดอยกับมันเนี่ย เฟซบุ๊ก เฟซบุ๊กเนี่ยเนาะ นะ ก็เดี๋ยวก็จะหื้อลูกศิษย์มาดูแหมกำนึ่งก่อน ว่าจะปอแก้ไขได้ตางใดพ่อง ฉะนั้นในค่ำคืนนี้อาตมาภาพก็จะนำรายก๋านลากั๋นไปก่อนเน่อ เปื้อจะหื้อลูกศิษย์ได้มาแก้ไขไอ้ตั๋วเฟซบุ๊กเนี่ยเนาะ แล้วก็ว่าจะสามารถหื้อเปิดก๋านมองหันได้จาใด ต๋อนนี้ลูกศิษย์ก็มานั่งรอละ ก็ขอนำรายก๋านจากลากั๋นไปก่อนเนาะ ศรัทธาญาติโยมต้านตังหลายเนาะ ติดขัดด้วยปัญหาทางด้านเทคนิคหน่อยนึ่ง นี่แหละก็ว่าจะเอาลุงใจ๋กับไอ้แซมมา บ่าเดี่ยวเนี้ยดู อันเพ่ผ่อหกคน อันนี้ผ่อ 10 คน รวมสองเฟซแล้วผ่อ 16 คนเนี่ย มันต้องมีปัญหาแน่ๆ เลยอะ น่ะเนาะ อ่ะ เดี๋ยวก็มาปะกั๋นใหม่เน่อ ขอซ่อมแซมระบบดีๆ ดักๆ เหียกำก่อน ต๋อนนี้ลูกศิษย์มารอละ ก็ขออนุโมทนากับศรัทธาญาติโยมทุกๆ ท่านก็แล้วกั๋นเนาะ 111 บุญรักษา